파운데이션으로 립을 좀 죽인 다음에 올려주거든요. 제 본연의 입술 컬러가 있잖아요. 그 컬러를 좀 많이 죽이고 도화지 상태로 만든 다음에 입술 컬러를 발색을 해주시는 게 훨씬 더 정확한 입술 컬러가 발색이 되기 때문에 입술을 한번 파운데이션으로 죽여주고, 입술을 저는 안쪽부터 무조건 바르거든요. 왜냐면 끝으로 갈수록 그라데이션을 하면서 입술 외곽이 자연스럽게 남게. 이 파우더 타입을 살짝 묻혀서 외곽을 자연스럽게 살이랑 그라데이션 줄 수 있게. 입술 주위가 조금 더 짙으신 분들도 좀 더 자연스럽게 그라데이션을 할 수 있는 팁이 될 수 있을 것 같아요. 저는 이렇게 한 다음에 안쪽에 꽃물을 바른 상태에서 또 립 마스크를 발라줄 건데, 이렇게 하면 훨씬 입술이 탕후루같이 예쁘게 되거든요. 이미 지금도 촉촉하지만 좀 더 물기를 머금은 느낌으로 완성해줄게요.